장작과 바비큐의 완벽한 조화. 장작과 그릴로 완벽한 캠핑을 지원합니다. 캠핑을 더욱 즐겁게 만들어줄 필수 아이템, 코멧 방습 참나무 장작 10kg을 소개합니다. 혹시 캠핑장에서 장작이 젖어서 불이 잘 붙지 않아 불편했던 경험이 있으신가요? 이제 그런 걱정은 잊어버리세요. 이 장작은 3중 방습 처리가 되어 있어 습기에도 강한 내구성을 자랑합니다. 국산 참나무로 제작되어 품질은 물론이고 여유로운 10kg의 무게로 캠핑이나 난방에 아주 적합합니다. 사용 후기를 보면 장작이 잘 말라 있어 바로 사용 가능하며 비 오는 날에도 습기 걱정 없이 보관할 수 있다는 점을 높이 평가하고 있습니다. 캠핑장에서의 불멍과 바비큐도 이제 문제 없습니다. 코멧 방습 참나무 장작으로 더 따뜻하고 특별한 순간을 만들어 보세요. 캠핑장에서 그릴 설치로 시간을 허비하고 계신가요? 이제 어반 콘크리트 원터치 바비큐 회전 그릴 2종 세트로 캠핑의 즐거움을 더해보세요. 손쉽게 원터치로 회전하는 이 그릴은 빠르고 간편하게 사용할 수 있어 야외에서도 부담 없이 바비큐를 즐길 수 있도록 도와줍니다. 실제 사용자들의 후기에 따르면 이 제품 덕분에 바비큐 준비 시간이 단축되었다고 하네요. 이제 어반 콘크리트 그릴과 함께 캠핑에서의 특별한 순간을 만끽해보세요. 캠핑의 온기를 탁상 위에서 느껴보세요. 밤이 되면 캠핑지에 추위가 몰려오지만 미니 스테인레스 화목난로 캠핑용으로 따스함을 만끽할 수 있습니다. 이 제품은 작고 가벼워 캠핑 시 탁상에 설치하기에 딱 적합한 이동식 화목난로입니다. 직접 설치해보시면 그 실용성과 편리함에 감탄하게 될 것입니다. 추운 밤에도 이 화목난로가 포근한 온기를 제공합니다. 실제 사용자들은 이동성이 뛰어나고 사용이 편리하다고 평가하고 있습니다. 캠핑의 즐거움을 더욱 풍성하게 만들어줄 이 제품을 지금 만나보세요.